హలో అండి, వెల్కమ్ టు లిల్లీస్ డైరీ. ఈరోజు మనం ఇంద్రోడ నేచర్ పార్క్లో ఉన్న జూలో ఉన్నాము. ఆల్రెడీ నేను ఇంద్రోడ నేచర్ పార్క్లో ఉన్న డైనోసార్ అండ్ ఫజల్ పార్క్ని మీకు ప్రీవియస్ వీడియోలో నేను పోస్ట్ చేశాను. సో మీరు ఆ వీడియో కనుక చూడకపోతే నేను ఐకార్డ్స్లో లింక్ ఇస్తాను, అది కూడా చూడండి. జూలోకి ఎంటర్ అయిన తర్వాత ఫస్ట్ మనకి స్నేక్ హౌస్ కనిపిస్తుంది. ఇక్కడ చాలా రకాలైన స్నేక్స్ ఉన్నాయి. ప్రతి స్నేక్కి సంబంధించిన అంటే దాని యొక్క పేరు కానీ, దాని హిస్టరీ కానీ, ఎక్కడ అవైలబుల్గా ఉంటుంది, ఎక్సెట్రా ఎక్సెట్రా ఇలాంటి మ్యాటర్స్ అన్నీ కూడా మనకి చాలా క్లియర్గా మెన్షన్ చేశారు. సో ఇప్పుడు మనం చూస్తుంది అయితే ఇండియన్ కోబ్రా అండి. అంత దగ్గర నుంచి చూస్తుంటే కొంచెం భయంగానే అనిపించింది. అండ్ నెక్స్ట్ మనకి కోబ్రాస్ ఉన్నాయి ఇక్కడ, అలాగే పైథాన్స్ ఉన్నాయి. అండ్ ఇవి కూడా చాలా చాలా పెద్ద పెద్దగా ఉన్నాయి కూడా. అండ్ ఇంకా ఇక్కడ మనకి వెనోమస్ ఉన్నాయి, నాన్ వెనోమస్ ఉన్నాయి, చాలా ఉన్నాయి. ఇప్పుడు మనం చూసింది అయితే నేను ఫస్ట్ టైం చూసాను చెప్పాలంటే. ఇది వచ్చేసి మనకి వైట్ స్నేక్ అండి, అది కూడా మూవ్ అవుతోంది. చాలా నచ్చింది నాకైతే ఈ స్నేక్ చూడంగానే. అలాగే కొంచెం టెన్షన్గా అనిపించింది. బట్ ఇంత దగ్గరగా చూస్తూ, ఇన్ని స్నేక్స్ని ఇంత దగ్గరగా చూస్తూ నేనైతే చాలా ఎంజాయ్ చేశాను. అంటే మిక్స్డ్ ఫీలింగ్స్ అనమాట. దగ్గర నుంచి చూస్తూ కొంచెం భయం అనిపించింది. బట్ మా బాబు అయితే ఈ స్నేక్స్ అన్నిటిని కూడా ఇంత దగ్గర నుంచి చూశాడు. చాలా ఎక్సైటింగ్గా, చాలా ఇంట్రెస్టింగ్గా చూశాడు. సో వాడిని చూస్తే నాకున్న టెన్షన్ పోయి చాలా ఎంజాయ్ చేశాను. సో నాకైతే ఇది చాలా నచ్చిందండి ఈ స్నేక్ హౌస్. ఇప్పుడు మనం ప్యారెట్స్ దగ్గరకు వచ్చామండి. ఒకే సింగిల్ కేజ్లో డిఫరెంట్ టైప్స్ ఆఫ్ ప్యారెట్స్ అండ్ చాలా ఎక్కువ ప్యారెట్స్ ఉన్నాయి. చాలాసేపు వాటి సౌండ్స్ వింటూ అక్కడే నిలబడిపోయాము. అండ్ నెక్స్ట్ ఇక్కడ మనకి అమెరికన్ ఈగల్స్ కనిపిస్తున్నాయి. చాలా తక్కువ ఉన్నాయి, మేబీ 2 or 3 ఉండి ఉంటాయి.
నెక్స్ట్ ఇండియన్ ఈగల్స్ కనిపిస్తున్నాయి. ఇవైతే చాలా పెద్ద సైజులో ఉన్నాయండి. మనం రెగ్యులర్గా బయట చూసేవైతే ఇంకా చాలా చిన్నవి వీటితో కంపేర్ చేస్తే. కానీ అక్కడే స్టేబుల్గా ఉన్నాయి, అసలు ఏవి కూడా ఎగరట్లేదు. చాలాసేపు వింటూ ఉన్నాము. నెక్స్ట్ మనం లయన్, లెపార్డ్, ఈ కేజెస్ ఉన్న వైపుకి మూవ్ అవుతున్నాము. సో మేము ఈ ప్లేస్కి రీచ్ అయ్యేటప్పటికి ఆల్మోస్ట్ వాటి ఫుడ్ లంచ్ టైం అయిపోయిందండి. సో మేబీ అందుకే అనుకుంటా లెపార్డ్, లయన్ అన్నీ కూడా బాగా లంచ్ చేసేసి చాలా టైర్డ్గా రెస్ట్ తీసుకుంటూ లేజీగా ఉన్నాయి, ఎటు కదలకుండా. సో చాలా డిస్టెన్స్, చాలా దూరంలో ఉన్నదండి. చాలా చాలా పెద్ద కేసు ఇది. సో చాలా దూరంగా ఉన్నది, అందుకే కొంచెం క్లారిటీ మిస్ అయింది. అండ్ నెక్స్ట్ మనం టర్టిల్స్ దగ్గరకు వచ్చామండి. ఇవన్నీ మనకి స్టార్ ఉన్న తాబేళ్ళు అంటారు కదా, అవే ఇవి కూడా చాలా నెంబర్స్ ఉన్నాయండి, చాలా ఉన్నాయి. అండ్ ఇందులో ఇదైతే చాలా యాక్టివ్గా ఉంది, అటు ఇటు తెగ నడిచేస్తుంది. అండ్ ఇప్పుడు మనం క్రొకడైల్ చూస్తున్నాము. చాలా పెద్ద సైజ్ అండి, చాలా పెద్దది ఉంది. ఇది కూడా సేమ్ చాలా దూరంలో ఉన్నది, చాలా లేజీగా ఉన్నది. ఇది ఇంకొక టైప్ ఆఫ్ క్రొకడైల్స్. ఆ నేమ్ అది క్లియర్గా అక్కడ ఏం మెన్షన్ చేయలేదు. ఒక 3 క్రొకడైల్స్ ఉన్నాయి. పాపం వీటికి కూడా నీరసం వచ్చి ఉంటుంది, బాగా భోంచేసి ఎండలు అలా పడుకొని ఉన్నాయి, ఎటు కదలకుండా. సో మేము మధ్యాహ్నం అయిపోయింది ఇక్కడ రీచ్ అయ్యేటప్పటికి. చాలా అలసిపోయాము, ఎందుకంటే ఇంద్రోడా నేచర్ పార్క్ అనేది చాలా పెద్దదండి. ఆల్రెడీ డైనోసార్ ఫసల్ పార్క్ని చూసాము, నెక్స్ట్ బొటానికల్ పార్క్ వెళ్ళాము, అండ్ థర్డ్ కదా ఈ జూ పార్క్ వచ్చేటప్పటికి. సో ఇవన్నీ చూసి బాగా టైర్డ్ అయిపోయాము మేము కూడా. మధ్య మధ్యలో ఇలా మా బాబుని చూసుకుంటూ వాడికి యానిమల్స్ని ఇంట్రడ్యూస్ చేస్తూ మేము కాస్త రిలాక్స్ అయ్యాము. ఇక్కడ మనకి లయన్ కనిపిస్తోంది. ఇప్పుడు మనం చూసేది ఒక స్కెలిటన్ అండి. జూలోనే ఫస్ట్ టైం నేనైతే స్కెలిటన్ని చూశాను. ఇది మన భూమి మీద నివసించే అతిపెద్ద జీవుల్లో ఒకటైన బ్లూవెల్కి సంబంధించిన స్కెలిటన్. ఇది చాలా పెద్దదండి, స్పైనల్ కార్డే మనకి చాలా పెద్దది ఉంది. అండ్ నేనైతే చాలా అమేజింగ్గా ఫీల్ అయ్యాను, చాలా సర్ప్రైజ్ అయ్యాను ఈ స్కెలిటన్ చూసి. అండ్ నెక్స్ట్ మనం ఒక చిడియాఘర్లోకి ఎంటర్ అయ్యాము. ఇవన్నీ కూడా రకరకాలైన బర్డ్స్, ప్యారెట్స్, ఇంకా చాలా వెరైటీస్ ఉన్నాయి. ఇదైతే చాలా చాలా మంచి ప్లేస్ అండి, చాలా స్పేషియస్గా ఉంది. అండ్ దీని పక్కనే ఒక చిన్న కొలను ఉంది, దాని దగ్గర కూడా చాలా బాతులు ఉన్నాయి. ఇప్పుడు చూడండి, ఒక డక్ వచ్చి స్విమ్ చేస్తూ ఉంటుంది. నాకు ఈ డక్ అయితే చాలా నచ్చింది మొత్తం ఈ జూ పార్క్లో. మనం జనరల్గా పికాక్స్ అంటే జూ పార్క్ వెళ్ళినప్పుడే చూస్తామండి, బట్ ఇక్కడ గాంధీనగర్లో ఎక్కడైనా సరే పికాక్స్ మనకు కనిపిస్తూనే ఉంటాయి. మనకి బర్డ్స్ ఎలా కనిపిస్తే ఉంటాయో అలాగే ఇక్కడ పికాక్స్ కూడా చాలా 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 ఉంటాయి. అందుకే వీటిని పర్టికులర్గా ఈ పికాక్స్ని మాత్రం ఎక్కడ కూడా కేజెస్లో పెట్టలేదు. నేను ఈ జూ పార్క్లోనే చాలా ప్లేసెస్లో చూశాను పికాక్స్ని.
అండ్ ఈ పికాక్స్ ఇక్కడ మాత్రమే కాదు, నేను ఫస్ట్ టైం ఇక్కడ గాంధీనగర్ వచ్చిన తర్వాత మా ఇంటి దగ్గరలో కూడా చూశాను. అవి మంచి ఈవినింగ్ టైంలో పురి విప్పి నాట్యం చేస్తున్నప్పుడు నేను చూశాను. నేను ఆ వీడియోని కూడా నేను ఆల్రెడీ పోస్ట్ చేశాను, ఐకార్డ్స్లో లింక్ ఇస్తాను, అది కూడా చూడండి. చాలా బాగున్నాయి ఆ పికాక్స్ వచ్చేసి. ఈ పికాక్కి సంబంధించిన వీడియో నేను 4Kలో అప్లోడ్ చేశాను, మీకు చాలా నచ్చుతుంది, తప్పకుండా చూడండి. అండ్ నెక్స్ట్ మనకి ఇక్కడ స్పెషల్గా ఈ కేసులో మనకి వైట్ పికాక్ కనిపిస్తుందండి. చాలాసేపు వెయిట్ చేశాను నేను, ఎక్కడైనా పురివిప్పి నాట్యం చేస్తుందేమో అని, బట్ చాలాసేపు అది అలా నడుస్తూనే ఉంది. చాలా బాగుందండి ఈ పికాక్, చాలా రెగ్యులర్గా కనిపించే వాటికి భిన్నంగా చాలా బాగుంది. అండ్ నెక్స్ట్ మనకి ఇక్కడ ఈ ప్లేస్లో అన్నీ కూడా జింకలు, దుప్పులు, నీలగిరీస్ ఇలాంటివన్నీ కనిపించినాయి. సో నాకు ఇక్కడ అయితే చాలా నచ్చింది ఒకటి ఉందండి, ఏంటంటే అది చాలా స్పేషియస్గా ఉంది అండ్ సింగిల్గా కాకుండా గుంపులు గుంపులుగా ఉన్నాయి. సో వాటికి కొంచెం వాటర్ ఫెసిలిటీ కోసం ఒక చిన్న పాండ్ లాగా ఉంది మధ్యలో. సో మొత్తం వాటి యొక్క స్పేస్ అయితే నాకు చాలా నచ్చింది. నేచర్కి బాగా దగ్గర ఉన్న సిటీస్లో వన్ ఆఫ్ ద సిటీ గాంధీనగర్. ఈ ప్లేస్లో ఉన్న ఇంద్రోడా నేచర్ పార్క్ నాకు చూడడానికి నాకు మార్నింగ్ నుంచి ఈవినింగ్ వరకు టైం కేటాయించినా కూడా బొటానికల్ గార్డెన్లో చాలా ప్లేసెస్ని నేను మిస్ అయ్యాను. సో అది ఎందుకు మిస్ అయ్యానో నేను ఆల్రెడీ ప్రీవియస్ వీడియోలో నేను మెన్షన్ చేశాను. సో మీరు ఆ వీడియో కనుక చూడకపోతే కనుక అది కూడా చూడండి. అండ్ నెక్స్ట్ నేను ఆ వీడియో ఎప్పుడైనా పాసిబిలిటీ ఉన్నప్పుడు నేను పోస్ట్ చేస్తాను. అండ్ ఈ వీడియో మీకు ఎలా అనిపించిందో నా కామెంట్ సెక్షన్లో షేర్ చేయండి. అలాగే మీకు నచ్చినట్లయితే కనుక లైక్ చేయండి. సో ఫస్ట్ టైం కనుక మీరు నా ఛానల్ చూస్తుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.